아니 침대에 오줌을 쌌는데 제가 싼 건 아니고 얘가요. 이불은 세탁하면 그만이지만 매트리스는 답도 없잖아요. 이럴 때 이걸로 쓱 문지르면 진짜 깨끗해져요. 라면 먹다 흘려서 더러워진 카페트도 물티슈로 닦으면 오히려 얼룩이 번지기만 하는데 이걸로 쓱 몇 번만 문지르면 얼룩 하나 없이 완전 깨끗해지고 세탁하기 어려운 소파 얼룩도 이걸로 쓱 몇 번만 문지르면 새 것처럼 만들 수 있어요. 물탱크에 물 10, 전용세제 1 비율로 넣어준 다음 버튼만 누르면 세제를 분사할 수 있고 브러쉬로 오염 부위를 문질러주고 살짝 기울여주면 청소기처럼 흡입하면서 더러웠던 얼룩이 흔적 없이 사라지는데 출장 청소 한 번 불러서 청소하는 비용으로 365일 내내 마음껏 사용할 수 있는 데다가 완벽 분리 가능해서 깨끗하게 세척 후에 위생적으로 보관 가능한데 이야 속이 다 시원하네.